벌써 16회째 이제 16번의 버스킹을 이렇게 또 마지막으로 한다고 하니까 기분이 묘한데요 이렇게 또 많은 분들께서 와 주셔 가지고 너무 감사드립니다 제가 이번에 부를 곡은 제 데뷔곡을 부를 건데 이 노래를 그때 당시 저도 길거리에 나가서 노래를 했었어요 저를 알리고 싶고 또 제 데뷔곡을 부르고 싶어 가지고 이제 홍보를 할 겸 나갔는데 그때 당시에는 트로트가 그렇게 막 사람들한테 와 닿지 않았는지 들어주시는 분들이 그렇게 많이 없었어요 그래서 오늘 마지막 이 버스킹 자리에서 그 노래를 그 시절 그 기억들을 한 번 더 생각해 보고 싶어 가지고 준비를 했습니다 제 데뷔곡 내 사랑 받아줘 전해드리겠습니다 이 노래 아시죠 꽃향기가 향기롭다고 그대보다 화물할까요 그렇게 날 볼 땐 사랑이 가득해 그 능태 빠지게 하죠 아아 내 사랑을 받아 주긴 할 건가요 아 내 마음 그대 알고 있잖아요 내 사랑 받아줘 내 맘 받아줘 평생 함께 하자고요 진실한 사랑을 원해요 내 사랑 받아줘 성은이 형 이 노래 알죠? 재림은 모르시 이럴 알아? 성도음은 알 거에요 모르시 꽃잎이 펌을 낸다고 그대보다 아름다울까 그렇게 널 보면 사랑이 쏟아져 그 눈에 빠져버리죠 아 내 사랑을 받아주긴 할 건가요 아 내 마음은 그대 알고 있잖아요 내 사랑 받아줘 내 맘은 내 사랑 받아줘 내 사랑 받아줘 아 감사합니다 아 감사합니다 또 이렇게 같이 노래를 불러주니까 감사합니다 감사합니다.